ขอกราบสวัสดี FC ทุกท่านนะครับ ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้โอปอพารวยก็ได้มีโอกาสมาที่บ้านแม่หอมหวนเหมือนเดิมนะครับ เพื่อจะมารับชมรับฟังแนวทางจากแม่หอมหวนนะครับ ว่าวันนี้จะมีแนวทางต่างประเทศหรือว่าแนวทางที่ไทยนะครับ มาฝาก FC นะครับผม เอา ใครที่เข้ามาแล้วขอฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้กับทางช่องโอปอพารวยด้วยนะครับ เพื่อจะไม่ให้พลาดคลิปใหม่ๆ แนวทางเด็ดๆ ของทางช่องนะครับผม ทางช่องก็เป็นเพียงแค่แนวทางเท่านั้นนะครับ ไม่สนับสนุนให้เล่นการพนันนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ เพื่อเป็นการไม่ให้เสียเวลานะครับผม เดี๋ยวเรามารับชมรับฟังแนวทางจากแม่หอมหวนนะครับ ว่าจะมีแนวทางมาฝาก FC ตัวไหนนะครับ เขาเปลี่ยนไป เพราะว่าเราเปลี่ยนนี่ล่ะ บ่เปลี่ยนหรอก บ่เปลี่ยนนี่ล่ะ เอาละลองเขาคือเก่าเลยล่ะ เขาเหมือนเดิม เขายังไม่เปลี่ยนแปลง ก็ยังเดิมเหมือนเดิม เพราะก็มีความเสี่ยง บ่ได้เสี่ยงนี่ล่ะคน สิเสี่ยงจังไหน เสี่ยงมันออกมาอยู่ โอ้ บ่ได้เสี่ยง บ่มีความเสี่ยงล่ะ ได้จุดแล้ว ครับ ค่อยเป็นค่อยไป ถ้าวันนี้วันที่ 29 แล้วค่ะ ข้าวแลงได้พอ ข้าวแลงเด้อ ข้าวแลงเอาไปกี่บาท เอาไป 19 บาทก็พอ ข้าวแลง ข้าวแลง 19 บาท ค่ากับข้าว 19 บาท จะเอาหลายได้ค่ะ มื้ออื่นก็สิได้ ไว้ 19 บาท อิ่มบ่ล่ะพ่อ อิ่ม อิ่ม 19 บาท อิ่มแท้ อิ่มแท้แน่นอน 19 บาทก็อิ่ม พรุ่งนี้วันที่ 30 อีกแล้ว โอ้ กินคาบแลงก็แลงคาบเช้า กินคาบเช้าก็ยังคาบแลง อ้อ จังหลายอย่างหลาย ค่ากับข้าวมื้อแลงนี่ครับ ค่ากับข้าว 19 บาท 19 บาท เอาอีหยังเติมว่าพอ ว่าคือพ่อกระเทิบแค่ 19 บาท ยังเติมนะปู่ อ้อ เอาเท่านั้นล่ะ เอาเท่านั้นล่ะ 19 บาทเท่านั้น เอาเท่านั้นล่ะ ไปซื้อเมืองลาว เพิ่นไปซื้อเมืองน้อยเหรอพ่อ ฮะ ไปซื้อเมืองลาวซะตั๊ว โอ้ ซื้อเมืองลาวเนาะพ่อเนาะ เอา ซื้อเมืองลาว มันจังได้ถืก โอ้ จะได้ถืก ซื้อเมืองลาวเนาะครับ ซื้อมาคือมันแพง ซื้อมาขนาดมันจังถืก ซื้อเมืองลาว เขาขายถืกถืก ที่เอาจักบาทได้ เอา 19 บาทก็พอได้ นี่ เอามาจังซี่นี่ ภาษา คันไปซื้อ ภาษาเพื่อนบ้าน ไปซื้อฮานอยนี่มันประเทศเห็นละ อีหยังก็เพิ่นเอิ้นประเทศ เขาเอิ้นอีหยังว่าเขาจักอะ เวียดเนาะพ่อเนาะ เวียด เพิ่นเอิ้นประเทศเวียดนี่ จักเวียดนะ จักเวียด จักเวียดนะ เมืองฮานอยนี่ไปซื้อบ่ได้เนาะพ่อเนาะ บ่มี บ่มี มีแต่เมืองลาวเนาะพ่อเนาะ แต่ว่ามื้ออื่นวันที่ 30 ไปซื้อไข่มดแดงให้ได้แล้ววันที่ 30 โอ้ ไข่มดแดง ไข่มดแดงอยู่เมืองลาวนั่นแหละ โอ้ ไข่มดแดงมื้ออื่น ไข่มดแดงลาวน่ะ เขาเคยเห็น ไข่มดแดงใหญ่ เป็นกอง เป็นกอง พรุ่งนี้ รู้จักไข่มดแดงบ่ ไข่มดแดง ไข่มดแดงเอามาแกงใส่หน่อไม้ ใส่หน่อไม้ก็แซ่บดีเด้อ ไข่มดแดงเป็นกอง อันนี้มื้อแลง อันนี้มื้อ เออ ไข่มดแดง อยู่เมืองลาว เขาว่า อยู่เมืองลาวก็มีได้ ขายตองขาย ขายใบตองขายตองพอได้ พอไปถามเขา เออ ขายบ่แพงได้อีพอ ขายถืกถืก ขายจักกะบาท พอว่าขาย 15 บาท เขาว่า 15 บาท เขาว่าขาย 15 บาท ขายมดแดง 15 บาท พ่อเหมาหมดเลย เขาว่า ครับ วันนี้พ่อสิเหมาไม่บาทเนี่ย เออ ว่าพ่อว่ามันบ่แพงเนาะ เขาว่าแต่คือประเทศลาว ของมันจังถืก เขาว่า ถืกพ่อกลับไปนั่นแหละ วันนี้ไข่มดแดง 15 บาท ใช้ใบตอง ใบตองละ 15 บาท ถ้าเหมาหมดเท่าไหร่ พ่อได้ถามเขา พ่อจะเอาหมดทั้งแหละ เพราะว่า เขาเลยตอบว่า โดย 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 คือว่าจังไหน ว่าแปลว่าจังไหนวะ ว่าเชียเอง ว่าจังไหน โดย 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 จ้า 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 ว่าจังซั่นวะ ครับ แม่น ได้จ้า เอา โดย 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 ว่าซั่นวะ คือว่าจังซั่น ไม่แปลว่าหยังเนาะ เพราะว่าสิว่าถามว่าเชียเองเว้ย ครับ เพิ่นว่าจ้า ว่าซั่น โดย ถ่ายโดย ขาน้อย โดย โดย เอา คือว่าจังซั่น ได้ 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 มันว่า ว่า จ้า ถามว่าโดยว่า จ้า ได้ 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 เออ มันว่า แปลได้หลายอย่าง จังซั่นวะ จ้า เออ พอเหมาหมดได้เท่าตายเนาะ โดย โดย ว่าซั่นวะ จักว่า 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 เว้าดีๆ เพราะว่า เขาก็เลยว่าเหมาหมดเป็นเงินไทยนี่ คิดเป็นเงินไทย คิดเป็นเงินไทยมันหลายบาทอยู่นี่ มันบ่แม่นธรรมดา ตัวเหมาหมด แต่ว่าคันซื้ออันเดียวน่ะ ใบตองเดียวน่ะ รู้จักบ่ ครับ 15 บาท 15 บาท แต่ว่าคันเหมาหมด 315 บาท 315 บาท เอาก็ 315 บาท แต่ว่ามันได้หลายเด้ ครับ วันที่ 30 ครับ 15 กับ 35 315 บาท เหมาหมดเลยอีกพอดอกเอ้ย ครับ เหมาหมดก็เหมาหมด มันคือขายถูกแท้ พ่อเขาว่าจังซี่แล้ว เขาว่าหมดเท่านี้ได้ อีพ่อได้ หมดเท่านี้ได้ ได้เท่านี้ได้ เหมาหมดกัน 315 บาท เขาว่า ครับ คันใบตองเดียวกองเดียวนะ 15 บาท คันเหมาหมด 315 บาท เอาไหมพ่อ เอาไหมพ่อ พ่อว่า เอาซะตัว เป็นหยังถือว่าเอา พ่อว่า โอ้ พ่อก็เลยเอาเลยแม่นบ่ เอานั่นแหละ เอามาแกงไข่ดาวไว้ โอ้ อันนี้ต้องไปซื้อเมืองลาวมื้ออื่นบ่พ่อ ไปซื้อมื้ออื่นนั่นล่ะ เพราะว่าจองมาแล้ว ครับ ใครว่าแบบว่าอึดว่าอยาก ป้าที่เธอฮู้จักหม่องกินแล้วบัดนี้พ่อว่า ฮู้จักแล้วหม่องไปซื้ออยู่ซื้อกิน บ่อึดบ่อยาก แนวอยู่แนวกินมีแต่แนวถืกๆ เด้อ ถวายน้อยลองไปเบิ่งเด้อ ครับ ป้าเท่าพ่อขวบบาทเดียว 9 บาทเดียวฮอดโลกเนี่ย ป๊าดโธ่ ว่ามันธรรมดาเด้ ใช้ผ้าทะลุเก้าไป พายถุงยางไปพร้อมเด้พ่อน่ะ เอาใส่ถุงยางมาเลยบ่พ่อ ใส่ ถุงยางผ่านแล้ว ป้าที่เธอไปเลาะเบิ่งบ้านเบิ่งเมือง ป้าที่เธอแนวอยู่แนวกินบ่อึดบ่อยาก เออ เพราะว่าวันนี้สิได้เที่ยวไปคู่มึง เอ้า ไปเบิ่งแนวอยู่แนวกินนั่นไหม สิไปเรียกกินทันที โอ้ บ่อึดแนวอยู่แนวกิน แต่ว่ามื้ออื่นสิเอาไข่มดแดงซะก่อน เห็นมันเป็นตาแซ่บ ไข่มดแดงเป็นตาแซ่บอีหลี จังว่าตึงๆ ได้กินอยู่ดอก ได้กินอยู่ดอกเด้อ ครับ ครับ เออ เอา ให้ไว้โชคไว้ลาภ ไว้โชคไว้หมานนะลูกเด้อ ครับ ครับ จำได้บ่ล่ะบักแจ๊กเอง จำได้ปู่ เออ จำได้ก็เขียนไปเด้อ อันนี้จะจำ ไม่จะจำ คือไปก็ถวายนอนนั่นล่ะ ไม่จะจำได้เด้อ พาออกมา ลืมแล้ว ให้ย้ำให้เนี่ยปู่ มันลืมง่ายง่ายเนาะ อัน นั่นล่ะ มันเป็นน้ำเฒ่า เออ เป็นน้ำเฒ่า เฒ่าบ่แล้วนี่บ่ เออ เฒ่าหลาย มันก็เป็นจังซั่นล่ะ ถวายน้อยได้บ่ ค่าจอดรถมาที่หนึ่งเด้อ ครับ พ่อจักสิเริ่มเก็บ เข้าใจวะ ครับ ครับ มาก่อนก็ 20 มาทีหลังก็ 20 ถวายน้อยอยู่ที่โหลก็ 20 โอ้ เออ คนละ 20 บาท คันละ 20 บาท หกล้อไม่ให้จอด 10 ล้อไม่ให้จอด ให้จอดแต่สี่ล้อกับสองล้อก็พอ อันเจ็ดพญานาคนี่มีบ่พ่อ มีอีหลีบ่ เจ็ดพญานาคก็ยังว่ามันก็มี ถ้าตัวมันอยู่ทางหน้า เป็นหยังสิบ่มี ยังว่า โอ้ เจ็ดพญานาคสองตัว ออกไข่สองหน่วย พญานาคสองตัว ออกไข่สองหน่วย นั่นน่ะ มันเป็นหน่วย ออกจนฮอดวันที่ 1 เลยบ่พ่อ ว่ามันก็พุ่นแล้ว โอ้ มันก็ออกไปพุ่นแล้ว เออ มันเป็นจังซั่นนี่ พญานาคก็ออกไข่ก็ออก อันนี้เด้พ่อ ท่านว่าคือว่าบ้านเลขที่พ่ออัน 570 นี่เด้ บ้านเลขที่ 570 เดินมาคนไม่เห็นดอก มันน้อย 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 แต่ว่ามีใครเห็นเนาะ น้อย น้อยเบิ่ง หาแต่ว่าเห็นน้อย เอาใครเห็นว่าเห็น 570 เพราะงวดนี้ไปจังไหน มีความเสี่ยงบ่พ่อ 570 570 มันมีความเสี่ยง มีความเสี่ยง มันมีความเสี่ยงเพราะว่า โอ้ มีความเสี่ยง มันน้อยเหลือเกิน มันน้อยเหลือเกินเนาะ เอา คือเบิ่งตัวมาปนจะไปปนเสียงนะ ว่าสิปนบ้านเลขที่ 570 บ้องผิดไหม เอา เออ ตัวกระตาบ่ดีเขาตื่นเนาะ โอ้ เขาเหลียวบ่เห็น เขาเลยบ่ได้ปนซ้ำบ่พ่อ บ่ได้ปนครับ ไปปนเสียงหน้าจะผิดค่อยคือ โอ้ อ้าว ว่าเบิ่งอีหยังเนาะ ตื่นกระดา เอา เอาเท่านั้นนะ ครับผม ครับผม ครับ ให้มีโชคมีลาภ มีโชคมีหมาน ทุกผู้ทุกคนเด้อ อย่าลืม 19 เด้อ สาธุ เท่านั้น สาธุ อย่าลืม 19 อย่าลืม 19 เอาเท่านั้น อย่าลืมนะครับ เด้อ ให้มีโชคมีลาภ มีโชคมีหมาน ทุกผู้ทุกคนนะลูกเด้อ สาธุ สาธุ อันนี้ก็เป็นแนวทางของปู่นะครับผม ที่ให้แนวทางมาวันนี้นะครับผม ให้ซื้อประเทศเพื่อนบ้านนะครับผม ขอขอบคุณ FC ทุกท่านนะครับ ที่ได้เข้ามารับชมและรับฟังช่องโอปอพารวยนะครับ ถ้าชอบคลิปนี้ก็ขอฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้กับทางช่องโอปอพารวยด้วยนะครับ คลิปนี้ก็ขอจบไว้เพียงเท่านี้ สวัสดีครับ